Lamsogo North East Tripura ni mangpili o ang tongo Jami Debbarma, tini ni Kokborok koktwma rok wngkha. Kali mwtai no kanichak rignai khogwi twlangkha sikok rok patimung Durgapur amchaio. Tabukni jorao tamo khwnanani tei nuknani tongsi sal phaikhe hor phaikhe. Mungsa khe mungsa hayungo khwnaya wakma kongrai mantwi sal thwgwino nugwino tongo. Abo haino Gonda twisa bai khopjak Durgapur Kha Baksa Club ni Kali manthongo kanijak rignai khogwi twlangkha sikokrok bai. Abo hai patimungno rwgwi Kha Baksa Club ni bodolrok belaino jolilaijak. Bureau Report, North East Tripura. সকালবেলা যখন প্রণাম করতে আসি, তখন দেখি মার বস্ত্রহারা। মা, এটা দেখার পরে, আরে, এটা তো আমাদের একটা নারী সমাজের একটা দুর্নীতির ব্যাপার। এটা কোন ক্লাব এটা? এটা খা বাক্সা ক্লাব, দুর্গাপুর। কোন এলাকার? দুর্গাপুর এলাকা না? হ্যাঁ, গন্ডাছড়া। গন্ডাছড়া। কি কি দেখছে? ওই তো সকালবেলা আসলাম আর কি প্রণাম করার জন্য, এসে দেখি মার বস্ত্র নেই। হঠাৎ করে, আরে, এটা কি হলো? বোধহয় কালকে রাতের বেলায় চুর টুর আসলো, আসার পরে এইগুলো করলো, পাড়াতেও চুরি করলো আমাদের। এই চুরকে কি ভাবতেছ? এটা কি ড্রাগস পার্টি না এমনি সাধারণ মানুষ? এটা তো বলতে পারবো না, কিন্তু এটা জানি যে মানে মানুষ হতে পারে না ও, যদি এরকম কাজ করে থাকে আর কি। এটা কি নারী সমাজের কি অপমান করছে না ভগবানের অপমান করছে এটা? দুটোটাই। দুটোটাই না? মা তো মেয়েই তো, নারী সমাজেই তো এটা। হ্যাঁ, আমার নিজের মা কি আর ঠাকুর কি, ভগবান কি, তো এটাই আর কি। পাড়াতেও চুরি করলো, সকালবেলা শুনলাম। এখন এসে দেখি, প্রণাম করতে আসলাম, এসে দেখি মার বস্ত্র নেই। তারপরে তাদের ঘরে গেলাম, দেখলাম নতুন একটা মানে বস্ত্র কি আছে কি না, দেখলাম হ্যাঁ আছে, তো আসে, এখন পরিয়ে দিলাম। তো এটা তো একটা আমাদের ক্লাবেরও একটা অপমান। অপমান জিনিস। আর এলাকাও একটা, পাড়ার প্রতিবেশীর এলাকাও একটু অপমান। তাহলে এই চুরির উপরে কি ভাবতেছস? এটাই মানে এটাই চাই আর কি, আরো শাস্তি হোক একটা ওরকম, মানে এটা তো একটা আমার নারী সমাজের একটা। প্রশাসনের উপর কি বার্তা থাকবে আপনার উপর? চাইবো একটু ভালো, মানে একটু সিসি ক্যামেরা একটা লাগানো হোক, এর কারণ স্কুল আছে এখানে, বিওসি আছে, মানে কয়েকদিন পর পরই এখানটায় চুরি হচ্ছে এই এলাকায়। আজকে সকালবেলা শুনলাম এরকম এরকম চুরি হলো, তো মার বস্ত্রটা নিয়ে গেল। আর আপনার নাম? প্রণশ্রী গৌড়। তনুশ্রী ঘোষ? প্রণশ্রী গৌড়। প্রণশ্রী গৌড়। ঠিক আছে। 5 lakh, scooty kainwi tei nogo tongmani manwi khwnwi rok achomsa hor nangma bai khamwi thapla chabaikha. Haino hai uanamasingcha koktwma kasui phaikha chini mangpili o. Melagor amchaini Nepal sorkar mungwi khoroksa takhukni nukhungo hor nangma bai scooty kainwi nokni nangmani document rok khamwi thapla chakha. Koktwmao sawi mankha nogo hor nangwi tongma jorao Nepal sorkar nogo kwrwi hwnwi. Koktwmao sawi mankha bahamjwk simi si nogo hor nangwi tongma nugwi kami amchaini lukurokno ringhorwi kami amchaini lukurok jeswk mansak hor bwtharna chaithokha. Phiyaba bwtharwi manliya hor. Yang hor bwtharnai brindiyarok lerwi sokphaima bai bebak manwi khwnwi khamwi thangbaikha. Koktwma rwgwi sai mankha chwng pherango short circuit nangma bai achomsa nogo hor khamna nangkhwna. Abo haikhe hor nangma bai nokni manwi khwnwi scooty kainwi tei 5 lakh ni manwi thapla chakha hwnwi koktwmao sawi mankha. 11টা 12টা। আপনি তখন কই আছিলেন? আমি আসলাম দোকানে, বাজারে। নগর বাজার দোকান? হ্যাঁ, দোকান বলতে কাউন্সিলর দোকানে আসলাম আর কি। কাজে, কাজ করতেছি। কিভাবে লাগছে আগুনটা? কিভাবে লাগছে কইতেছি তো, শর্ট সার্কিটে লাগছে। কারেন্টের শর্ট সার্কিট। সেই সময় বাড়িতে কে আছিল? আমার ওয়াইফ আছিল, আর আমার ছোট ছেলেটা ছিল। কি কি ক্ষতি হয়েছে আপনার এমনি? আমার এখানে তো দুইটা স্কুটি গেছে, আমার একটা কাজের বিলের টাকা আছিল এখানে, আমার ঘরের টাকা ছিল এটা, এরপর ঠাকুরের আশ্রমের টাকা, তারপরে fridge, showcase, TV. আনুমানিক কত টাকার মতো ক্ষয়ক্ষতি হয়েছে আপনার মনে করেন? আনুমানিক তখন টার্গেট আমি কিছু করতে পারতাম না। ও, দুইটা স্কুটি আছিল, দুটো স্কুটি আপনারই? দুটো স্কুটি আমার। তারপরে আমার এখানে অনেক ইলেকট্রিকের মাল টাল অনেক কিছু আছিল ঘরের মধ্যে। আপনি কি করেন? রাজেশ সরকার। এই আপনার বাড়ি এটা না? কোন সময় লাগছে আগুনটা? আনুমানিক টাইমটা আমার মনে নাই, শিওর। দেখতে পাচ্ছি না টাইমটা। কিভাবে লাগছে? আনুমানিক। Ambassa Low Quality khai Training Center Building tangmani bagwi o amchaini lukurok jolijak tabuk. Amasa bwkhaste Sakma kami amchaio kaisa building kwtal tangwi tongmani raida chayatwi bini labni bagwi low quality ni manwi bai building tangwi tongma nugwi amchaini lukurok salaikha, samung hamyano mwthakdi hinwi waire wai saphano mwthakliya samung khlainai. Obo hai patimungno kitingwi Tipra Mothani netarok thangwi sogwikha kubui da o patimung hinwi thangwi naima yagulo kubui kubuino thangwi nugwikha borokni o samung sitra khaimano. Omo hai samung sitrano nugwi SDO no saka engineer ni yaktwi samung khlai rwna wngthu hinwi kok kwcharkha Tipra Mothani member rok. Bureau Report, North East Tripura. আজকে আমরা একটা জায়গাতে আইয়া কিছু দুর্নীতি বা কিছু লো কোয়ালিটি দেখলাম যে এখানে লালছড়ি বিসি অন্তর্গত আপনার হৃদয়পাড়া, সাংমাপাড়া, সাংমাপাড়াতে এখানে একটা বিল্ডিং কনস্ট্রাকশন হয়েছিল, এই যে আপনার পিএনবি আরসেটি। এই কনস্ট্রাকশন আপনার কন্ট্রাক্টর ছিল মোহনলাল সিনহা। উনি 2023-এ এই টেন্ডারটা পায়। এরপরে তোমার কাজ কমপ্লিশন ডেট হচ্ছে 2024। তো আমরা এলাকাবাসী এখানে অভিযোগ হইল যে দীর্ঘ দিন ধরে বা দীর্ঘ মাস ধরে আমরা দেখতেছি এই বিল্ডিংটা হইতাছে, এরপরেও এখানে কোনো জল বা খাওয়ানো হচ্ছে না বা জল দেওয়া হচ্ছে না, একদম লো, মানে লো কোয়ালিটিতে কাজ করা হচ্ছে। প্লাস এখানে যেগুলি পাথর ব্যবহার করার কথা ছিল, কিন্তু পাথরগুলি ব্যবহার করা হচ্ছে না। মেইন কথা হচ্ছে এইটাই। প্লাস যে কংক্রিটের আমরা দেখছি, আজকে আইয়া দেখছি যে এই কংক্রিটের ছয়টা, সাতটা, মনে করেন একটা সিমেন্ট বস্তাতে 20টা, 21টা এইভাবে কংক্রিট দিয়ে দিয়ে এরা লুকিয়ে লুকিয়ে কাজগুলি চালিয়ে যাচ্ছে। তো আমরা এলাকাবাসী হিসাবে এই পিএনবি আরসেটি, এটা হচ্ছে পুরা এই ধলাইতারে বা এই আমবাসা সাব ডিভিশনতারে এখানে জনগণের ডেভেলপমেন্ট জন্য বা এখানে পাড়া প্রতিবেশী উন্নতির জন্য সরকার এখানে দিয়েছে এই বিল্ডিংটা। কিন্তু এই বিল্ডিংটা দেখা গেছে যে এই বিল্ডিংটার ক্ষেত্রে এই বিল্ডিং উপযোগী নয়। আমরা দেখছি এখানে প্লাস্টার করা হচ্ছে, হাত দিয়ে এটা ভেঙে যাচ্ছে। এরপরে আপনার অনেকগুলো লাঠি দিয়ে একটু গুটা দিলে এটা ভাঙেছে। কিন্তু এটা কি প্রায়োরিটি আছে, এটার মধ্যে কি ভবিষ্যৎ আছে? যে কোনো সময় এটা অঘটন ঘটতে পারে। এটা 3 বছর পরে হবো, 2 বছর আবার রিপেয়ারিং করতে। এটা আমরা এলাকার অভিযোগ যে আরডি আমবাসা যারা ইঞ্জিনিয়ার আছেন, কন্ট্রাক্টর নিয়ে একবার ভিজিট করুক, এটি দেখুক, দেখে যাতে যেগুলা একদম লো কোয়ালিটি আছে, এটিরে ভাঙে আবার নতুন করে করা আমরা এলাকারবাসীর দাবি। আজকে কি কাজ কি শুরু, চালু? আজকে আমরা দেখছি যেহেতু লো কোয়ালিটি কাজ, তাহলে কাজটা আমরা বন্ধ করছি এলাকাবাসী মিলে, কারণ এটা যদি ভালো কোয়ালিটি হয় তাহলে আমরা আবার কাজ শুরু করতে দেব। কারণ এই প্রজেক্ট কস্ট হচ্ছে আপনার 2 কোটি 61 লাখ 59 হাজার। এটা 2023-এর পাইছে, 2024-এ এটা শেষ করার কথা। আজকে 2025 ফেব্রুয়ারি মাস চলে, এখন পর্যন্ত শেষ হচ্ছে না। এটা ইনক্লুডিং বাউন্ডারি সহ আছে। ধন্যবাদ। আপনার নাম? আপনি কি এখানে কি করতেছেন? কি দেখতেছেন আপনি? কি এখানে কাজের ম্যানেজার আমি। আচ্ছা, আচ্ছা। তো এখানে অভিযোগ, এলাকার অভিযোগ দেখি এই জায়গার মধ্যে কোনো নিম্নমানের, পুরা একদম দুর্নীতি, দুর্নীতির মতন, এটা কি ঠিক? না, আমরা তো দুর্নীতির কাজ করতেছি না। যেটা দরকার, এটা যেমন ছয়টা একটা দরকার, ছয়টা একটাই দিছি, ছয়টা একটাই দিছি। কারণ এটা মিক্সচার হইছে না দেখে লাল লাল কনক্রিট দেখা যাইতেছে। যখন মিক্সচার হইব, তখন এই কনক্রিট দেখা যাইতো না। না, ঠিক আছে? ওনারা যে উপরে গেল, উপরে যাওয়ার পরে যে হাত দিলে যে খুলে আইতেছে। এটিও অনেক সময় অনেক মিস্ত্রি অনেক সময় কাজ করতে গিয়ে গাফিলতি করছে, করার পরে এটা এরকম হয়েছে। কারণ মালিক তো কইছে না তুমি সিমেন্ট কম দিয়ে কাজ করো। আপনি তো ম্যানেজার না? হ্যাঁ। আপনি তো, আপনার সামনে তো এটা কাজ করতেছে। আমার সামনে কাজ কেমনে, কেমনে মিস্ত্রি? না, এটা তো আমি আওয়ানোর আগে হইছে। আমি তো আইছি কত 2 মাস হইছে। আমি যে কাজ করছি, আমার পিছনের কাজ আর দুই সাইডের কাজ আমি আই পাইছি, এটি সব আগের কাজ, আমি এটি পাইছি না। আচ্ছা, আমরা উপরে গেছি, উপরে গিয়ে সারা দেখলাম। আগের ম্যানেজারটা মানে দুই নম্বরই। না, আমি দুই নম্বরই কথা কইছি না। আমি কইছি, আমি আইয়া যে কাজটি করছি, এই কাজটির কথা কইতাছি। বুঝছেন না? আমি যে কাজ, আমি আইছি 2 মাস হইছে, 2 মাস আইয়া আমি পাইছি কিতা? বিল্ডিং তো উঠে আছে আজকে থেকে আরো 1.5 বছর আগে। না, ওখানে আমরা আইয়া সারা দেখলাম। আর এই সাইডটা করছি। আমরা এছাড়া দেখছি যে প্লাস্টার তো করতেছে, কিন্তু সিমেন্টই নাই উপরে। তো কইলাম আমি, মিস্ত্রি দেখছেন নি আপনি, দেখছেন নি? হ্যাঁ, আমি দেখছি, দেখেছি। আমি দেখছি। এমনি সিমেন্টও নাই না? না, সিমেন্ট নাই, এই কথা তো আমি কইতে পারতাম না। কি রে, জল খাওয়াইছে না, না কি করছে, এটা তো বহুত আগে করছে, আমি তো আর কইতে পারি না। ওনারা যে অভিযোগ করতেছে, এটা কি ঠিক না মিথ্যা? না, তারা যেটা ভালো, যেটা দেখছে, এটাই কইছে তারা। আচ্ছা। তাহলে সত্যিই তো এটা, এরা যে অভিযোগ করলো, এটা সত্যিই তো। কে করাইতেছে কাজ? কন্ট্রাক্টর। নাম কি? মোহনলাল সিং। বাড়ি? আগরতলা। আগরতলা। Mungsa jai khlaijagya Krishna Chandra Para High School master rok haino achugwi sallaio cherairokno phwrwngya karwi. Haino hai koktwma kasai phaikha chini mangpilio Krishna Chandra Para High School o headmaster kwrwi wngma bagwi rwngnokni rwngphwrwngnairok janija muchungtwi wngwi tonglaikha. Krishna Chandra Para High School rwngnokni rwngphwrwngnairok. Rwngphwrwngnairok class khaiya chwrairokno midday meal bo chariya hwnwi koktwmao kasai phaikha. Tini phasal 14 February ni mangpili nai naidi school committee ni member rok tamo sakha. Bureau Report, North East Tripura. Nugwi chini je bortoman sorkar tongnai borok jodi chwngno kuchis khai ei school no snam rwnani wngthung, hinkhe bo bisodo bo je hai hinkhe chwng ei school nanglak, chwng tala rwgwi school bondo khai tongna mahamo, chwng kuno school khulogwi bo kuno lab kwrwi chini mwtwi hai hinkhe bumung chini school kam kuno kwrwi hinkhe school tongbo aswk kwrwi bo aswk chwng bo bisodo ei school no jodi borok naigam naiya hinkhe chwng bondo khai tongna sinai. Tongsithung school chwng aro nangliya. Aswkno. Nini mung, takhuk nini mung? Donjoy Tripura. Nwngle bo committee ni? School committee? SSM, chini Krishna Chandra Para ni SMC committee ni member ni chongjakmani. Acha. Agami dino chwng je Panchayat ni chini para wngkha de Krishna Chandra Para High School hinjago. Chwng to onek bosor nainai kha je school to gorjana, hai phano school sini bumung gorja, kintu chini para ni kuno bumung si kwrwi. Master total purbe to 14 jon tongmani, chwng mane purbe 14 jon tongbo hek kuno class khaimani imo haino tabok to bo master kom hi master. Chwng mane kha master kom hin phano jar jani ekta class English teacher se kwrwi hin phano Bangla teacher tongo, ongko teacher tongo, science master tongo. He, obo to khaimango borok asto jon ni bisingo tin jon bad khai phano chwng pach jon no romkha. O pach jon to class khainani dorkar. Ke borok phaiya 10ta ni hoite 12ta, 10ta phaiya 12ta thangwi hinkhe bo somoi class khaimani tongkhalai borokni. Borok saka chwng daily chwng to i school ni student rok no chwng jodi phwrwngya hinkhe madhyamik pass ta khai khai kelai. Obo to jar jani ekta condition nagwi student rok private porigo tma porigo kuno private borok bahai khe sinai ba. Bui private pori mani Gondasora thangkha hinkhe bwswk jora kosto khaima phwrwng class 9 hinkhe Gondasora thango. Hinkhe madhyamik pass khainani to kichu naiya jar jani ekta brain. Hinkhe bono borok saka madhyamik pass khaimango. Chwng class khaiya khe bahai khe madhyamik pass. Are class khaimani jodi tongo hinkhe bahai khe chwng hai khe ngo news o tisanani nangkhalai. Eto bosor 2-2.5 bosor chwng nai tongkha. Hinkhe borokni asto jon master se pach jon kwrwi hinkhe tin jon bai borok cover khaimaya hinkhe. Hinkhe cover khaimaya hinkhe oroni master rok to borok to hai masa phaikhe beton chai tongkha. Hinkhe chwng bono tabok bahut bar naikha, ongya tabok baddo wngwi chwng news tisanani nang tongkha, bar bar bo chwng SMC committee ni hoite khai bo borokno kuchis khaikha, ba request khaikha, borok kuno chini kokno phuji phwnangya. Obo hai khe chole tongo ta, jemon naidi tabok student rok tabok mai chaiphai no phuru wng thangnai. Hinkhe borok 10ta phaio, 12ta thangkha hinkhe khesori chadra se mai mui munkha hinkhe borok doga boddo se already. Mai chanani se tan, chwrai rok bo obo haino bar bar chwng sai khna rwkha. O chwrai rok morning ni student rok no borok khesori chakha hinkhe bibhinno rokom rasta go chanai nini berai chanai o ngo lama bo tok phung chanai chaya khola phung chanai kaisa kaisa mairang khiklai janai o toktwi manglaiya rok phung thanai kaisa kaisa obo hai borok ni kaisa rwgo school hin tongmani borokni rule tongna nango. Line dari rwgwi charwdi mai bakhai bo jephuru o sungnai rok sini bangnai borok le kaisa bo khobor naiya hinkhe chade cha chade chaya kaisa mudi mwcha mudi mwchaya haino thangpaikha. Khe bo to school ni kuno niyom niti kwrwi kha bwle. Borok phaiya phungsi yogo chwng school mwtwi ya hinkhe school tongo bo aswk kwrwi bo aswk o hostel tongo tabok rwgo. High school se hinkhe mane mone khaidi 12, 12 chini i news songbadik rok kok sagwi bo jodi chwng kok sagwi bo tabok bo same tarika borokni same obo hai hinkhe chwng agami dino chwng I mono twiwi chwng andolon ma khasinai. Obo o school o je school ni SMS committee rok je, SMC. Obhijog rwmani je, teacher rok kaham khe phaiya o school o dirgo din dhori dino ekjon duijon obo hai khe phaio hinwi samani obo bwswk jora. O kuno somoyo suti rok laphuru ang khe tini hai tinjon rok khe wng thango na. Age sob somoi to wngya. Hingke school committee samani hingke 2 bosor jora kakha po abo hai, mane prai somoyo ekjon duijon khai phaio, hingke onek somoy ekjon phabo mango hinwi sao, hingke bo tma karone bai wngo? Abono suti rok la thango la kebra. Hingke suti khe, hingke headmaster, bortomane nwng headmaster tongwi kaibswkno suti rom maso? Ang to primary ni headmaster, ang to borokno suti phari maya, ang to primary ni khe ang nai mayo, akhe sajani khe ang nai maya. O, sajani khe subo? Sajani khe chini. ও, স্যারের একটু প্রশ্ন জিজ্ঞাসা। ঠিক আছে, মাস্টার তো আপনার সহ আটজন। আটজন হলে এখানে দেখা গেছে বর্তমানে তিনজন। তাহলে পাঁচজনের কিভাবে আপনার অনুমতি দিয়া দিল পাঁচজনকে? ছুটি অনুমতি দিয়া দিল। না, এটা কোন হয়? কিভাবে ছুটি অনুমতি দিছে পাঁচজনকে? এখানে একজনের স্বপন বসু মাস্টার, তাই মেডিকেল আছে। কয় দিনের মেডিকেল এটা? তাই 5 দিনের মেডিকেল নিছে। 5 দিনের না? আর? আর একজন আছে সিসিএল ক্ষমা মজুমদার। ক্ষমা মজুমদার হয়েছে সিসিএল? সিসিএল। কয় দিনের জন্য? এটা 14 দিনের, 14 দিন এরকমই নিছে, 14 দিনের মতো নিছে। 14 দিনের? তাই ওই মেয়ের পরীক্ষা লেখা তাই নিছে। তারপর? আর আরেকজন আছে ওই সুকেন্দু দাস, তাই ছেলে জয়েন্ট এন্ট্রান্স না কি একটা কম্পিটিশন পরীক্ষা আগরতলা দিতে আছে 12-এ। ওই এটার লেগে তাই 2 দিন সিএল হয়ে গেছে। 2 দিনের জন্য না? আর বিশ্বজিৎ দাস, ও তাইনও 2 দিনের জন্য সিএল লয়ে গেছে। আর গৌতম সাহাজি তাইনে টিবিএসসি ওই বোর্ডের কাজের লেগে একটা তাইনে গেছে। যেটা আপনার এই কৃষ্ণচন্দ্রপাড়া হাই স্কুলের যারা committee, school committee, যেটা বলা হয়েছে যে 2 বছর যাবত ওনার চোখের নজর পড়ছে যে ঠিকমতো ক্লাস হয়নি, টিচার ঠিকমতো আয়নি, mid day meal ঠিকমতো খাওয়ায়নি, এটা কি বাস্তব না অবাস্তব এটা? এটা এরকম মনে হচ্ছে, এরকম না, কিছুটা অবাস্তবই হবে। কেননা এরকম যদি না হয়, আমাদের এখানে 2টা বছর ধরে যে মাধ্যমিকে পড়াশোনা যদি মাস্টার না আইতো পড়াইতো, তাহলে 100% আসে না, ঠিক আছে না? এরপরে এটা মনে হয় কিছুটা বানানো অবস্থা হইতে পারে, ঠিক তাহলে আছে? প্রত্যেকটা ক্লাসের যারা স্টুডেন্টরা আছে, 6, 7, 8, 9, 10 ক্লাসের আমরা গিয়া এখানে হচ্ছে মাস্টারের সংখ্যাটা অনেকটা কম। ঠিক আছে, স্টুডেন্টের উপর জিজ্ঞাসা করছি, তাহলে তারাও বলেছে, আমরা মাস্টার আছে আটজন, হ্যাঁ, ঠিক মতো আয় না, আমরা প্রেজেন্ট নাম ডাকার পরে ছুটি, অনেক সময় বা mid day meal খাওয়ার পরে ছুটি দিয়া দেয়, এইভাবে চলতেছে। এইভাবে আপনার যেহেতু এখানে ইনচার্জ আছে, তাহলে কি এর উপর কি বলবে? না, এরকম তো হইছে না, মানে নাম ডাইকা ছুটি এরকম, এটা কইলে মনে হয় অনেকটাই হইব। তারপরে কইতাম আসলাম যে এখানে তো অনেকটা শিক্ষার মানে মাস্টারের ঘাটতি আছে, বুঝছেন? আমার এখানে ইংলিশ ক্লাস কারোর দিতে পারতেছে না। ইংলিশ মাস্টার একজন আসলো, তাপস চন্দ্র দাস, তাইনারে হঠাৎ করে ডেপুটেশন লয়ে গেছে রৈশাবাড়ি ক্লাস, বিদ্যাজ্যোতি স্কুল। হ্যাঁ, আমার স্কুলে এখন আমার যে আটজনের মাস্টার ক্লাস ভাগ করতে গেলে প্রচুর লোড পড়ে যাবে। 10টা ক্লাস হইছে, 10টা এক লগে ক্লাস চলতেছে, 1 থেকে 10 অব্দি এক লগে ক্লাস হইতেছে। হ্যাঁ, এখানে আমি একজন টিচারে একটা ক্লাসে ঢুকাইতে গেলেও আমি ফুল সব ক্লাস টিমে যে ফুল ফিস দিতে পারতেছি না শিক্ষকের স্বল্পতার কারণে, ঠিক আছে? এদিকে একটা কিছু একটা ঘাটতি আছে কি, আমি ওই সাফিসিয়েন্ট শিক্ষক না থাকার কারণে আমি ক্লাসটা সঠিকভাবে বন্টন করে প্রতি ক্লাসে মানে পিরিয়ড ওয়াইজ পাঠাইতে পারতেছি না, ক্লাস কতগুলি গ্যাপ হয়ে যায়, ঠিক আছে? এরপরে অফিসিয়াল কাজটা একটা আসে, এইসব কাটতে অনেকটা ঘাটতি হয়ে যায়। ঠিক আছে, তাহলে যেটা এই পাঁচজনটা রয়েছে, আপনার অনুমতি নিয়ে নিয়ে ছুটি নিছে না আইএস থেকে ছুটি নিছে? হ্যাঁ, যেমন সিসিএল বা ওই মেডিকেল, এটি তো আইএস স্যার ইয়ে করে। আপনার তো ছুটি দিছে না, না এটা? না, না, এটা IS sir, IS sir দিছে। অ্যাপ্রুভাল নিয়ে এসে দিছে, ঠিক আছে? আর ওই দুইজন সিএল যা নিছে, আমার কাছে ইমার্জেন্সি ধরছে যে তাইনের ছেলে 12-এ পরীক্ষা দিতে আছে, হ্যাঁ, জয়েনেরটা সম্ভবত পরীক্ষা, তে তানে কইতেছে আমার 2 দিন লেগে সারা লেগে, সুগেন্দ্র দাস যেটা। তাহলে আপনি তো আইএস স্যারকে জানাইছিনি? আমরা স্কুলে তো আটজন টিচার আছে, পাঁচজন সিএল জেড আছে, আমরা কিভাবে স্কুল চালাবো? এটা তো এখন এখানে তো আমি তারা দুইজনরে দিছি, দুইজনে। দুইজন দিছি। আইএস স্যারে জানাইছিনি, পাঁচজনের কিভাবে চালাবো আমি স্কুল? এটা তো স্যারের লগে আর জানানো হইছে না। তাহলে কমিটি তারা তো বিক্ষোভ হয়ে গেছে তো। কি বলবে এর উপর? এরপরে কি বলবো? কিন্তু কমিটি তারা যে বয়ান দিছে, এই বয়ান আমি ইয়ে নাকি সন্তুষ্ট নই। এবং এরকমটা, এটা একটা ব্যতিক্রমী ধর্মী বয়ান হইতে। Bwtano butharkha buphayung chakur bai surui patimung Rahimpur Purbo kami amchaio. Haino hai uanamaisingcha koktwma kasui phaikha bwta buphayungni bisingo bwtharlaimani. Rahimpur Purbo kami Bojit amchaio hinwi sawi mankha koktwmao. Amir Hussain no chakur bai surui bwtharkha bini buphayung Iman Hussain. Abo hai patimung wngmano rwgwi tungphla laijak Rahimpur amchai. Bureau Report, North East Tripura. মারা গেছে? নাম কি? মারা গেছে যে নাম কি? হ্যাঁ, তোমার কি লাগে? আমার বড় ভাই। ঝগড়া কার সাথে হয়েছিল? ভাইয়ের সাথে হয়েছিল। আরেক ভাইয়ের সাথে? হে ভাইয়ের নাম কি? ইমান হোসেন। কোন জায়গায় বাড়ি তোমরা? রহিমপুর। রহিমপুর কোন জায়গায়? মধ্যপাড়া। কি নিয়ে ঝগড়া হয়েছে তার? কচুম্বরি নিয়ে। বাজারে ছিলাম। কতক্ষণ আগে ঘটনা? আধা ঘন্টা হয়েছে। লাগে? আমার ভাগিনা। হ্যাঁ, ভাগিনা। কে ঝগড়া করছে কার সাথে? কথা বল, আমি একটু কথা কার সাথে ঝগড়া করছে? হ্যাঁ, ভাই কেডা? Neta MLA rok nukliya kisik kupla kami amchaini lahar hamya twi kwrwi rokno. 11 Mandai Assembly Ramnagar amchaini thanglaisu khlaimani lahar belaino hamya wngjak haini bagwi Ramnagar amchaini lukurok belaino thanglaisu khlainani jwngjalo klaijak tabuk. O lahar twngsa bai kwbangma thaiono thangna nango, sudu aswk simiya o kamini lukurok uanalaijak mungsaya mungsa kami amchairogo patimung patiui thangkhe bahaikhe o lahar twi thangnai hinwi kok kasui phaikha chini koktwmao. Hwnkhe tabuk sana kwlaio neta montrirok chongmari phuru simi da kwbai kisik mokolo kwlai chongmari laiwi thangkhe boga hai khe ri kuphur chumui chosma kosom thupma bagwi da obo hai kwbai kisik nukya wngnani nangkhwna neta montri hinjaknairok hinwi salai tongo hati hubarogo Ramchandra Nagar amchaini lukurok. Bureau Report, North East Tripura. Bisi bwswk romwi obo hai khe kwbai kichik, obo hai khe norok thanglaisu khai tong? Omo to motamti ba to balukjak no. Hwnkhe balukmani koi bosor wngkha bo? Wngkha na je waisa repairing wngmani pore 4-5 bosor. 4-5 bosor wng tongkha. Hwnkhe norok hotok satok thana khe sakham nok rogo, rwng nok rogo thana khe bahai khe thanglaisu khai o lama twi? Iko lama twi no ma thanglai ja. Lama twi. Tabukno GB sakham nogo sakengnani rok thangnani tabuk lama hamya. Tei onyo lama twi to tong? Onyo lama twi to tai to kwrwi. Obo kaisa no na? Obo kaisa no. Hwnkhe norok waira waisa saka o lama thik khaina bagwi? O lama thik khaina bagwi to sajak no, hwnkhe hai phano sanction wngjak le hwnwi khwnao, hai phano khaijakya. Bokhorjani samung khlaijakya wng tongo ta. Emne bo Bidhan Sabha ni bising kalai bo? 11 nong Mandai. 11 nong Mandai na? Emne tabuk o amchaini MLA Swapna Debbarma no tam kwchara muchung, haste haphang no tam kwchara muchung? Hoito taratari phai o lama rokno kaham kwrwng khai swlamwi rima hakhe ba chini bagwi no subida. Thani himna rok. Tai tamsa. Tom tom bathakjako malkhung speed khai mothorjakni bagwi thutai riphaima bai khoroktham GBP sakhamnogo tabuk. Haino hai kirimai singcha koktwma kasai phaikha chini mangphilio. Tomtom malkhung lamao bathagwi borok kariui tongma jorao ukloktwi malkhung dojakni bagwi thutai rwphaima bai tomtom saka kajak khoroktham sago dukhu mankha hwnwi koktwmao saui mankha. Abo hai patimungno khwnaui ambulance phaiwi GBP sak hamnogo twlang thangkha sak dukhu manjakrokno. Bureau Report, North East Tripura. তানে কো হাসপাতাল। এই গাড়িটা দাঁড়ানো আসলো, আর এই গাড়িটা পেছন থেকে বাড়ি মারছে, কিন্তু বাড়ি দেওয়াতে এটা পড়ে গেছে গা। একটা লোক ব্যথাও পাইছে, আর চালক একটা ব্যথা পাইছে। আচ্ছা, এটা কি গাড়ি ছিল এটা? এটা সুজুকির একটা সেলেরিও। এটা টমটম। টমটম। টমটম এখানে দাঁড়িয়ে ছিল? দাঁড়িয়ে আসলো। না, টমটম প্যাসেঞ্জার বইতে আসলো। দাঁড়াইয়া। আয়া বাড়ি মারছে। বাড়ি মারছে। সে কি রোডে ছিল না? রোডে, রোডে। এই জায়গাটা দাঁড়ায় প্যাসেঞ্জার লইতেছে আর কি টমটম। ব্যথা কয়জন পেয়েছে? তিনজন। তিনজন। মানে man, women? Man, women, man, সব ম্যান। দুজন, আর ওমেন হলো একজন। একজন। এখন তারা হাসপাতাল নিয়ে গেছে? তারা জিবিতে আছে। এই রোড, ফায়ার ব্রিগেডে নিয়ে গেছে। এই রোডটা? এই রোডটা জেলাসন রোড, চন্দ্রপুর রোড আর কি। আর এই গাড়ির ড্রাইভার ব্যথা পেয়েছে? না, ড্রাইভার, এই গাড়ির ড্রাইভার ব্যথা পাইছে না, তাই নিয়ে গেছে হসপিটাল। কেমন ব্যথা, কেমন পেয়েছে মনে করেন? মাথাতে লাগছে একজনের ভালো। কোনো স্টুডেন্ট ছিল না? হ্যাঁ? স্টুডেন্ট ছিল নি না? না, না, না। বয়স্ক লোক। বয়স্ক লোক। Valentine Day no rwgwi Rajakhor aulini khum phalnok rogo belai kheno borok bangmani nukjakha. Valentine Day no rwgwi Rajakhor aulini khum phalnok rogo belai kheno borok chaklaiya nukjagwi tongo. Koktwma rwgwi saimankha, khum phalnai rok belai kheno baniya kahamno wngwi tongo hwnwi bo saui mankha. Bureau Report, North East Tripura. আমরা যেটা বলতে চাই, এই বিষয়কে ভিত্তি করে বিষয়, আমাদের ত্রিপুরা রাজ্যের জনগণ প্রায় 50 লক্ষ। সাধারণ মানুষ এরকম ঘরে কি করে বসবাস করে, বিশ্লেষণ করে আমরা কোথায় আছি, কোথায় গেলাম এবং কি সমস্যার মুখোমুখি হচ্ছে, এগুলো উপস্থিত করার চেষ্টা করছেন, তাদের পর্যন্ত আমাদের দাবি পূরণ না হচ্ছে। वैलेंटाइंस डे मना रही हूँ। এই বিষয় সম্পর্কে আমাদের ত্রিপুরা জনগণ যখন সোচ্চার হবে, একদিন না একদিন সেটা আদায় হবে। আপনারা দেখছেন, वैलेंटाइंस डे अपने दोस्तों के साथ প্রবেশ করার অধিকার और खुद को हम लोग खुद से गिफ्ट दे रहे हैं। Big self love. দীর্ঘদিন যাবৎ মায়েরা বোনেরা এই কাজটি যারা করছেন, তাদের সবার এই মজুরি বাড়ানোর জন্য কেন্দ্রের Tinini Kokborok koktwma aswk jora, tini salbrumni koktwma naimanani bagwi choyawi naitongdi North East Tripura channel.